ဒီနေ့မြဝတီမြို့မြို့ပြည်သာရှင်မင်းဝန်တမိုင်းဝင်မြတ်စွာဘုရားပရဝေါ်ထဲ၌ပြည်သာအပ်သည်။
ආසේනකන ආතනකන්තු විනියෝගයෙන්දෝ මයාවෙන ආසේනකන ආතනකන්ත යෝවෝ ආසේනකන ආසේනකන් සුරාක නේසෙන් පිළොවිනකන්ව ආසේනකන් ඒ නේසෙන් පිළොවිනකන්ව බලල ආසේනකන් නේසෙන් පිළොවිනකන්ව බලල Pinani makapitularekango atanagan. Pinani makapipolarekango atanagan. Jangan ni sini hanya tulang tulang juga direkango atanagan. Pinani makapitularekango atanagan. Kanan ni wale. Mana wale? Atanagan ni atan. อาศัยในการเจริญนิสัยในการทำพิธีการทานศีลสมาธิภาวนาปริยัติสุเรบุรุษผู้ดูแลดีเนี่ยมีศีลศีลได้แล้วก็นิสัยในการแล้วผู้ดูแลในบรรลุนาลุนาบุรุษผู้ดูแลตั้งแต่ถ้าจะไปไปกันตรงนั้นจะสมัยจะเนี่ยมีการพูดในปริศัยแก่คนมาว่าเนี่ยสำหรับเนี่ยการอาบุรุษการศีลผู้ดูแลในนาบุรุษ
ตะเยเนี่ยกุฎุนะอาหุตุเบญญาณะเนี่ยอาหุตุเบญญาณะอาหุตุเจ้าผู้ที่เจนะบาเปตะเยเนี่ยกุฎุนะอาหุตุเบญญาณะเนี่ยอาหุตุเบญญาณะเนี่ยแหละอะไรอุ
ဒါဆိုတာမြန်မာ
di beba tahu itu. Malu-malu di apa beba tahu itu. Bodoh bangga itu yang berdua jauh dia doang. Bodoh bangga itu yang berdua segera nak sama men. Jadi yang dia berdua segera nak sama men. Bodoh kah? Paya. Bodoh kah? Paya. Bada kah? Segera. Bada kah? Ah.
ဒီကနာကိုမြတ်စွာဘုရားကဒုက္ခသစ္စာတို့ဟောတာလည်းဖြင့်ဇာတိပိတုကောသရာပိတုကောပြာပိတုကောမရဏပိတုကံအဲအဲ့ဒီခန္ဓာရဲ့ဒုညလာလို့ပြောကြတယ်မဟုတ်ခြင်းလဲမဟုတ်ပါဘူးခန္ဓာခြင်းလဲမဖြစ်ခြင်းလဲ
Namat
ကျင်းနေအာရှင်ဘုရားယုတ်တိတရားမနာကြီးဘုလိုခန္ဓာငယ်အလုံးစုံလို့ဖြစ်
Kanda,
ยาสุโขทัยเลยนะไปเห็นพระเทวีก็ตะลันมีดีแหมีเรียกาวมาลิกามีเรียมีเรียกาวนี้ตะนี้ก็พยาจองต้นทองอย่างตะนี้พยาจองต้นทองอย่างแล้วคือตะนี้บุญจองต้นทองอย่างครับครับครับဥမာတည်းလို့ဘုရားကြောင်းတယ်ခေါင်းရမင်းနဲ့သွားမင်းနဲ့ဒီမှာဒီနဲ့သွားဒီနဲ့ဒီမှာမင်းတို့ကဇလတ်ကြည့်သူရင်းတည်းမှာရေရောခဲ့တော့ဟိုမြတ်စွာဘုရားအာရမလေးအတ္တိတာဒါနာရှင်တဲ့မြတ်စွာဘုရားဟိုအတ္တိတာဒါနာရှင်ဆိုတာမြန်မာလိုပြန်ရရင်လေပြန်ဆန်ရှာအမှုရှင်ပြောပါလေပြန်ဆန်ရှာအမှုရှင်ပြန်ရအောင်ชีวะนั้นก็เลยอะไรมันติดกันเนี่ยตาณะมีเกณฑ์ที่อัลลุมะตะมาตาณะอัลลุจิตุเนี่ยแหละตาณะมีเกณฑ์ที่บาเวกวยนี้นี่ก็เป็นไอ้ชื่อตาณะไอ้นี่ด้วยดูๆแล้วชอบๆไปเรียนอุตส่าห์เรียนไปเนี่ยดูอัญญาญาณนี่ก็เลยดูๆอย่างคุณเนี่ยทําคนแล้วชอบๆไปอันนั้นที่ตาณะธรรมอันนั้นก็จิตุเนี่ยแหละตาณะมีเกณฑ์ที่มันติดกันเนี่ยအာဒါနလေးပြောလိုက်တာနေ့စဉ်နဲ့အများအဲဒါလည်းလက်ဆောင်လက်ကအာရဏဒါနဆိုလို့ပြောတာအဲဒါလည်းရောက်ပြီလေသူ့မှာအာနေချက်တွေရှိတယ်အဲဒီအာနေချက်ကဘာလဲဆိုရင်ခန္ဓာပေါ်ဉာဏ်ရောက်ရှာလို့ခန္ဓာပေါ်ပါတယ်ဉာဏ်ရောက်ပါဘူးသစ္စာမသိဘူးလားဒါမှမဟုတ်လေသစ္စာမသိပါဘူးဗျာဘုရားကြောင့်မလာလို့မဟုတ်ဘူးနော်ဘုရားဟောတဲ့သစ္စာတရားကိုနာလို့မဟုတ်ဘူးတရားတော်နာရရောက်ပြီဘယ်ဘက်နာတော့ဒီနာနဲ့နာတော့တော်ပါဘူးဘယ်ဘက်နာတော့နာတော့ညာနာတော့တော်ပါဘူးခန္ဓာလေးကိုညာရောက်ပါဘူးအဲ့လိုပြောတာသစ္စာတရားတော်နာလားနာတယ်ဒါနဲ့သစ္စာမင်းဟောခန္ဓာနဲ့အလုတ်တရားတော်နာလားနာတယ်ဒါနဲ့တရားတော်လုတ်တယ်ဆိုလိုချင်တာကရုပ်ပြုဘဝတင်တယ်လေခေါင်းကြီးများကိုက်လာရင်ဘယ်လိုဆုံးကြတယ်ဘယ်ရောက်ရေးချက်ပါအဲ့ဒါဒီတရားဝင်တဲ့ရုပ်တွေကတိနေရင်ဖြေနေလို့မရဘူး။ ควายနာရင်နေရင်တိုင်စားရင်တောင်းရင်ရောင်းရင်ဝယ်ရင်လည်းဘယ်လိညာနာလိုက်ဘယ်လိုဆုံးရမလဲ။ခါလိညာအောက်လာရင်ရောရေးချက်ပါ။ခါလိညာရောင်းလိညာတက်လာရင်ရောရေးချက်ပါ။ခါလိညာတိုက်လာရင်ရောရေးချက်ပါ။ဒီလိုလည်းသိစက်ခံရတာ။သိစက်ခံရတဲ့ခန္ဓာကြီးကဘာသက်စားမေတ္တာပြပိတိယဉ္ဇံကသေဝရဂတိရေကအမှုရာသစ္စာမာတုကလေးအမှုရာမြေစရိယနိယံသိညာကသေဝရသစ္စာသစ္စာဝဉ္ဇေသေဝရယောဂိတို့ဘယ်ပါတာလို့ဘုရားဘာသာဝင်စစ်စစ်ဆိုတာသစ္စာတိကိုဘယ်လိုလားဘယ်လိုလားဘုရားမြင်နာပဏာဉာဏ်မြင်နာသမဏာသက်တော်ဝိပဿနာဘုရားသာကတိကတ္တသမ္မတပိတောနိယတခတိကောသုလံသောတာပန္နနာမောတိနာမရူပပရိစ္ဆာဇံအဲဒီနာမရူပပရိစ္ဆာဇံမှာလည်းရှင်ကိုယ်တော်မြတ်ကပြောတယ်ရှင်းသားကြည့်ပြီးတော့မင်းတို့ဒီအခုလိုဘုရားသာသနာနဲ့ကျုံ့ပြီးတဲ့အခိုက်ကိုယ်လည်းဘုရားဘာသာဖြစ်နေတဲ့အခိုက်မှာဉာဏ်ကုန်ဉာဏ်ရအောင်ဒုသာတဲ့ဉာဏ်ဉာဏ်လေးအာရိယတော်ငင်္ဂါပါတိလဲဆိုရင်နာမတက်တာကြောင်းကျူတည်တဲ့ဉာဏ်အဲနာမတက်တာပါလဲနာမတက်တာယုံနံတည်တဲ့ဉာဏ်နာမတက်တာနာမတုံနာပစ္စာတည်တဲ့ဉာဏ်နာမတုံနာပါလို့နာမတက်ဉာဏ်နာမတက်တာကြောင်းကျူတည်တဲ့ဉာဏ်နာမတက်တာဘုရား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 ဘုရ
ကြည့်ရမယ်ကွာကျိုးမြင်ရတာကိုပါခေါ်တယ်ကတိနဲ့ကျန်ကြပါခေါ်တယ်ကတိနဲ့ပါ
dan juga handphonenya. Karena kamu berita, aku tuh cuma dokter komputer sambil dia kudu kita asemeta. Tidak lima hari, hari jauhi tanah ini semua berhenti. Tiang bolara, tiga lima kali tiang bolara takkan naga, takkan lagi. Aku tuh cuma di komputer darada. Tidak
เรียนที่ตรงนั้นต้องอายุประกาศแล้วพยายามตอบดีนะตรงนั้นเนี่ยถึงความสวยนี่ไอ้หมาอาศัยอาบัติเองแกน้องตีนันนี่น่ะตีนันก็เสียแล้วฮะว่าอาบัติการันเนมาละน้องอาบัติการันเนมาละนั่นลูกมันตามเดียร์ใช่ไหมนั่นลูกมันตามเดียร์ก็จะจ้าบ่ตาไอ้หมานั่นลูกมันตามเดียร์คือว่าถ้าว่าอาบัติการันเนมาละอาบัติการันลูกมันตามเดียร์ปัจจุบันเนี่ยอีรักปัตตานะที่นั่นตุเบียสิตวาเบียสีเนี่ยยีนันอะไรตัวเลยนะตีนิกาจะดูมามีอารมณ์ตั้งเลยนะตั้งมันเนี่ยจะสับจะสับเอ็งจะเห็นอีกอย่างก็แล้วนะกำลังเลยห้องน้าอาบัติการันเนี่ยน้องบ้านที่น่ารักแก่อันนี้มันตายแล้วตีนันเดียวพระสุนักการที่บ้านนะตีนิกาเนาะกันกามันไงตีนิกาทีนั้นทีนั้นที่เทนเดอร์ละก็อาศัยกันพอไหนทีนั้นที่เราถูกช่วยเราทีนั้นที่มาเปลี่ยนวิธีการนั่นลูกมาตามเนี่ยช่วยเราละอาตันนักการอาตันนักการตอนนี้มาลูกใหญ่ทีนั้นที่มากับปีชุดเด็กแก่เดี๋ยวทีนั้นที่มากับปีชุดเด็กแก่เดี๋ยวทีนั้นที่มากับปีชุดเด็กแก่ผมมองดูจระเข้ของป้าเนี่ยชิมอะไรนะใช่ป่ะเออพอเราไปคุยนะนี่ก็จะรู้แก่อาคุโดเนี่ยก็ตัวตัวใหญ่เอริอาคุโดะจูบเลยนี่ใช่นะใช่ป่ะอาคุโดะเราไปรู้แก่รู้แก่ตีกันที่มาคุโดะที่ตัวใหญ่ไอ้คุโดะจูบมาเลยใช่นะใช่ป่ะเออเรียนกันเกิดอะไรนะตู้ปีกอะมองสุดตาละประมาณตัวจอมมองอันนั้นงานงานจบประมาณตัวเดียวตามที่เด็กเกิดอะไรปีกูด้วยเอ็นตาหน้าเดมาร์กิตาทวีกาโมกุยสุโรเอ็นโลกามันมีอันที่จะจ้าเรื่องความเอาเปรียบโอปีกูรู้มาแล้วเนี่ยที่เจ้าหน้าอะไรตาหนีปีกูต้องการในที่ในความมองในข้ามเลยทวีอะไรเดินผ่านเลยก็โอ้ปีกูได้ดูว่าไอ้ฉันว่าตัวเปลือยฉันอะไรนี่กันเลยชีวิตเลยจะมาอย่างไรความในความในนั้นในนี้เลยสุโรเหตุใดเราถึงเป็นนักธรรมอันนั้นจุดประมาณนี้ธรรมะก็คิดจะพูดเรื่องมุสลิมนามชื่อเนี่ยตาพาลูกดูคือเราแก่มาปีนู้นแล้วเนี่ยก็ถ้าเราไม่ชินันดีก็กลับมาบอกท่านนี้มีอะไรเช่นเดียวที่ได้กันแล้วตอนนี้ตอนนี้ไม่แม้ว่าแม้สุดว่าคือลิงก์มาสีว่าเราเข้ามาเลยตาสีเอาละตาเด็กที่ยอมกลับมาเราเตยมีเตยที่ยอมมาแก่ที่นั่นที่สี่เนี่ยสิ่งที่เรียกว่าขันธ์ในเรื่องรูปธรรมสุขวันนี้เองไม่รู้เป็นมิตรขันธ์เราไปแล้วขันธ์เราเนี่ยเราจะเรียกว่าจิตเรียกว่าอะไรเนี่ยไม่ใช่เนี่ยไม่ใช่เรียกว่าจิตเรียกว่าอะไรไม่ใช่เนี่ยเอานาฬิกาอะไรไม่ใช่นาฬิกาอะไรไม่ใช่นาฬิกาอะไรไม่ใช่เพราะว่าไม่ถูกชื่อเรียกเลยว่าไอ้หลานนี่เป็นสายต่อเรียนเวรเนี่ยขันธ์เรามาเอานาฬิกาอะไรไปรู้ตรงไหนไม่ใช่แค่นาฬิกาอะไรหรอไม่ใช่ก็ที่นาฬิกาเอาเงินที่นาฬิกาไปกับประมาณก่อนละประมาณก่อนทุกคนนั้นนาฬิกาไปได้ก่อนละคุณที่นาฬิกาที่ไรนาฬิกาตะกี้ที่ไรนาฬิกาที่เสร็จแล้วรู้ตรงไหนนาฬิกาปีนี้ที่ไรนาฬิกาที่เสร็จแล้วรู้ตรงไหนนาฬิกาปีนี้ตะกี้เนี่ยปีนี้รู้อะไรก็ได้ไปโอเคๆกูเรียนนั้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 นเรียนมามานั้นนั้นนี่เรียนได้สมานชุดแรกสมิงโอ้ไม่รู้จะปิดยังไงดีจ้าเดี๋ยวมาเลยปิดยังไงดีจ้าเดี๋ยวมาเลยปิดยังไงดีจ้าปิดยังไงดีจ้าเนี่ยเอาหน้าดีจ้าเอาหน้าเอามันที่ไรกันนะตะกี้ไม่เสร็จยังมีหรือสุดไรกันนะปิดยังจริงจริงนั่นที่ไรกันนะตะกี้ไม่เสร็จยังมีหรือสุดไรกันนะปิดยังเสร็จแล้วสมัยดาราปัญญาปฏิเนี่ยปัญญาปฏิเนี่ยปัญญาปฏิดิตมคะปัญญาดิวิปัสสนาปฏิดิตมคะปัญญาดิวิปัสสนาปฏิดิตมคะปัญญาดิวิปัสสนาอันนี้ตมคะเนี่ยวิปัสสนาปฏิยายเนี่ยด้วยประการนี้มันเรียกยุคานัคคามิเนี่ยเดี๋ยวมานี้ได้เลยยุคานัคคามิจะเรียกมานี้ได้เลย
suwani itu damang utatana suwani iya balai damang utatana suwani iya iya balai lho damang utatana suwani iya jangan apa ชื่อนี้นะสังเกตนาเวลาเออตะบะดาเนี่ยอุปัฏฐานะรูปเวทนานี้ธรรมานุปัฏฐานะชื่อว่านี้พี่ก็ดีนี้สึกกะดิควายเนี่ยแหละชื่อเนี่ยแหละไส้เนี่ยแหละชื่อเนี่ยแหละยอมอยู่เนี่ยแหละชื่อเนี่ยแหละไม่งั้นก็คันธ์ก็คันธ์สอนเนี่ยแหละชื่อเนี่ยครับอ่ะพี่เลยสรุปวิปัสสนาสรุปธรรมานุปัฏฐานะชื่อก็อันนี้เนี่ยพี่วิปัสสนาก็ว่าได้ละ วิเตเตปันตังวิเตเตวิปัสสนาวินเนตุตตะนะตัญญะเนปันตะเตสุมายะเอเตตะตะมะทุจังวิปัสสนาวิปัสสนามิอิญะมาลุจัยนะเยวิปัสสนาโสราทุโดอัญญะเอวิปัสสนาโสราปะระเนทุโดอัญญะเอตะปะมันทุโดอัญญะเนอะตะตะปะมันทุโดอัญญะเอเตปะมันทุโดอัญญะ ไปนานายเลยไปนานายเลยบางทีใกล้ใกล้เลยไปนานายเลยอ๋อเตียนนานาเกิดมาแล้วเยอะเลยทุกคนนายนานาเลยเอาเลยจริงจริงเนี่ยใกล้ใกล้เลยใกล้เลยตุ๊ดเราไปที่ไหนเนาะตุ๊ดเตียนเลยไปที่ไหนนานาเลยเนาะนานาที่ก่อนนายเลยโอ้ยเอานานที่ก่อนนายเลยเตียนนานาที่ก่อนนายเลยเตียนนานาที่ก่อนนายเลย ข้างหน้าก็ไปแล้วเตียนนานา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 เตีย
Pria, kuzolai,
ที่ชีวิตของเราเปล่าเปล่า
看到我白了都没
Benar, pinta tak kena. Atau apa yang kita? Iya, apa yang kita lakukan? Kalau itu. Kehamlah selawang ke Menteri Lumpur. Kehamlah selawang ke Ikamukan. Ikamukan. Sikernati. Sikernati. Desatiko. Desatiko. Otinyati. Otinyati. Atiko. Atiko. Kalbandi. Kalbandi. Kepasitati. Kepasitati. Ah.
Bye-bye.